প্রিয় ভিউয়ার্স, আমরা এখন আছি ঐতিহ্যবাহী মদিনা মার্কেট বাজার। মদিনা মার্কেট বাজার আগে আপনারা দেখছিলা যে রাস্তার উপরেও বাজার আছিল, লেইনর উপরেও আছিল, এখন কিন্তু একটা আর নেই, একটা এখন আর নাই। আমরা মদিনা মার্কেট বাজার আপনারারে দেখাইলাম। এখন নিজস্ব জায়গাত বাজার রাখার নির্দেশ দেওয়া হয়েছে। আর এবার টুকটাক ভারসাম্য কিছু দোকান আছে আপনারা দেখবেন। ঐতিহ্যবাহী মদিনা মার্কেট। এটা মাছ লাগাই দিরা নি আঞ্জাবালা? আঞ্জাবালা লাগাই দিরা নি মাছ? কেনে? দূর। ইলিশা দিরা না কিতা? ওরা বালা নি বা? মার্কেটিং করতার না কিতা? মার্কেটিং না মাছ কিনতায় রে বা? আছে তো বালা না নি? কাইল তুমরার আবার প্রোগ্রাম অইলো, গেছো না নি? কালকে প্রোগ্রামো গেছিলাম তো। গেছলা নি? আমরার শিল্পী আইলো। বালা না করি আর কইছি না। না, আমরার ও, যে পাখি। পাখি। এই গান ভালা গাইছে না নি? ও তো আসলাম সারা দিন ও ভাই। ও, সারা দিন তো। আমরা প্রোগ্রাম এটা করলাম। কোন দিন? ও করমু তুমি 15-20 মিনিট। কিতা করতায় প্রোগ্রাম? গানো, গানো। কোনানো? ও আমরা এলাকাত। স্টেজ করিও সুন্দর করি, তো আমরা লাইভ দেখাইমু। হ্যাঁ, স্টেজ দিমু সুন্দর করি, স্টেজ দিমু। সকলতা করো। ইয়ার আটকে গেলাম ভাই। ভাই, যা দে। ভাই, আচ্ছা, তে জানাইও। ওকে, আল্লাহ হাফেজ। প্রিয় ভিউয়ার্স, আমরা একদম শর্টে মদিনা মার্কেট এলাকা এবং মদিনা মার্কেটের বাজার আমরা দেখানোর চেষ্টা করব। অবশ্যই আপনারার ভালা লাগবো। এগুলো তো চলে, লাইভ চলে, লাইভ। না, আইছিলাম। আমিও আসলাম। আচ্ছা। ও তো তোমার আগে কথা না। আচ্ছা, নেই। এটা দেখো না, মানে ইউটিউবও আমার লেগে দেখা যায়। হ্যাঁ। ঐতিহ্যবাহী মদিনা মার্কেট, মাছ বাজার, সবজি বাজার, হোটেল, রেস্তোরাঁ। আপনারা দেখো, আগে যে এই রাস্তা রাস্তায় কিন্তু মানুষ আছিল, এখন কিন্তু আর ব্যবসা নাই তার। এই যে রাস্তার এটা আগে আটা যাইতো না, এখন কিন্তু খুব কম। তারপরেও বই যায় কোনো কোনো এলাকা, কোনো কোনো সাইডে দিয়ে। এটা চলের নি কারবার? ও, কারবার চলের নি আপনার? চলের নি আপনার? সুন্দর লাগের তো। কোনদিন দেই? কোনো নি? ই কি দেখো, দেখলাম না একদিন। আমি কামো আছি রে বাবা। আইরাম, ঘুরি আইরাম। ঐতিহ্যবাহী মদিনা মার্কেট। আপনারা দেখরা এখানো ফুটপাত উচ্ছেদ করলেও কিছু কিছু ফুটপাত আবার বই যায় অস্থায়ীভাবে, তবে আগ থাকি অনেকটা কম। ফলর মার্কেট। Medina market বাজার। এদিকে আসো, এদিকে আসো। এই, এদিকে আসো। ইবা কই থাকি আরি যাও যদি একটা। আরি যাও যদি। পাখি কি জাত দেখি? কি জাত পাখি? ও, আজকে গেলে না নি, জোর মিটিং আওয়ামী লীগের। পেট নীতি করো নি? তাহলে পাখি নীতি কররায়। পাখি কিতার লাগি এখন? পাখি আমরা মদিনা মার্কেট তো আইছি। হ্যাঁ? কুত্তাই ডাকার তোমরার নি ওটা? জি না, কুত্তা এটা বেচতাম, লই আইছি বাজারো। তোমরার নি? জি। কুত্তাও বেচো, না নি? জি, টেকা 30,000 হইলে বেচিলিমু। মাতে নি এটায়? জি না, কুত্তায় কামড়ায় আগে। কামড়ায়। যাই হোক, কিতা খবর? আমরা ছবি যদি পাইমু না। চলের তো, অলরেডি চলের। প্রিয় ভিউয়ার্স, আপনারা দেখরা যে রোডর বাইরে দোকান থাকার কারণে ভিতরের দোকানগুলো কিন্তু কাস্টমার কম, যে ভিতরে বাজারও আছে কিন্তু বাজারও দোকান না যাওয়ার কারণে, কারণ হইল কি যে কাস্টমার ভিতরে যান না, বাইরে মালামাল সবটা পাইলার। আপনারা দেখাইলাম পরে দিয়ে যে বাজারগুলা, ভিতরে দিয়ে আমরা হামাইলাম না, ভিতরে একদম জনশূন্য, কিন্তু দোকান আছে কয়েকটা, এটা কাস্টমার খুবই কম, কারণ মানুষ বারা থাকি সবটা তুলি লইলার। আমরা আজকে পুরা মদিনা মার্কেটর বাজার দেখাইলাম, রোডর লগে যে বাজারটা রইছে, একদম কালীবাড়ি রোড থাকি লতিফ মঞ্জিল পর্যন্ত বাজার, আমরা ওটা পুরা দেখাইলাম। জি, ভালা নি? কিতা কররা? কিতা মাছ বিকের না নি? বিকবো নি? হ্যাঁ? যত লাগে মাছ হকল রইছে না কিতা? অনেক সুন্দর সুন্দর মাছ। ইটা বড়টা মনে হয় ফার্মর না নি? আর তো ইটা দেশি, গোয়াল দেশি। ইটা ভালা আছো নি? মাছর বাজারর অবস্থা কিতা? অবস্থা ভালা আছে। ভালা আছে নি? ঐতিহ্যবাহী মদিনা মার্কেট বাজার। আপনারা দেখরা, প্রচুর মাছ, সবজি, সবগুলাও আছে। এবং অনেক মহিলাও বাজারো রইছইন। কারণ অইলো গিয়া, শাহজালাল বিশ্ববিদ্যালয়ের কাছে থাকার কারণে এগুলা পাওয়া যায়। শীতর খাবার বিকের ইখানো। এটা ভাপা পিঠা আর কিতা কিতি। যাই হোক। সবজির বাজারও রইছে। বিকের নি মাছ? ইটা তো খালি বাইং মাছ। কেমন চলের? ভালা চলের না নি? সস্তা সস্তা নায় নি? কেনে গ্রাম কেনে? ও বেটারে দিছো নি বানানিত? ই কিতা আগরদাদি বাড়িয়া নি? শক্তি কমি গেল না কিতা শীতে? ইয়া, যে দাম আইছো রে ভাই তা। ও হীরা। কিতা কও, তুমি তাইলে অ্যাসিস্ট্যান্ট নি? আগো তো বা ধরো। এনে তো আমরা PS. PS. তাইলে পিএস নি? এ তো খবর পালা। খবর পালা। কতটা চুলাইরা এতে? ডেইলি হয় নি সদস্য? হ্যাঁ? ইটা ইগলাই গিলাতে ইটা কাম। চুলানির কাম। বাড়িতে কি কে আইছো? ভালা করছো। কিতা বা হলো? অ্যাসিস্ট্যান্ট, অ্যাসিস্ট্যান্ট কান্দো। ভিউয়ার্স, আপনারা দেখরা ঐতিহ্যবাহী মদিনা মার্কেট বাজার। আমরা পুরা বাজার দেখানির চেষ্টা করলাম আপনারারে। জানি না আপনারার কাছে কিলা লাগছে। ভাই, বি 19 নং বাসার আইন যে। এ কোন সাইডে পড়ছে? সাদাওয়াত। কোন সাইডে পড়ছে বি 19 নং বাসা? অনেক সুন্দর সুন্দর মাছ। ভালা আছো নি? রুমেল, মিস করলাম মদিনা মার্কেট। হ্যাঁ, রুমেল ভাই, thank you. Sajid আহমেদ। মাছ বেশি, কাস্টমার কম না কিতা? আরো তো কম অইবো গিলা। ও, দাম বেশি। রাখবো। আমারে ভিডিও করো, ইন্টারনেটে চালিয়ে। কিতা ব্যবসায়ী? মাছ বিকের না নি? কেনে বা? যে সুন্দর মাছ দেখি। কেনে? কিতার লাগি কয়? টেকা কিতা? পেঁয়াইজে নাকি? পেঁয়াইজে খাইছে। কত কেজি? কমছে নি? 190 নি? হ্যাঁ, অনেক বেড়া লাগছে। ইটা কাস্টমার নাই নি? চলে নি? তুই লগে লগে নি হর। কিতা করবা? ভিডিও কররাম ভাই। ভিডিও করে? কিতা খবর? তুমি অন গেইটো আইছো নি? চলের নি ব্যবসা? টুকটাক অয় না নি? সবজির দাম কম না বেশি এখন? কম আছে না নি? কবি কত করি ফুলকবি? কমছে। আর টমেটো কত? টমেটো? যাই হোক, প্রিয় ভিউয়ার্স, আজকে আমরা ঐতিহ্যবাহী মদিনা মার্কেট বাজার দেখাইলাম। এর আগে যে বাজারগুলা দেখাইছিলাম, আপনারা দেখছেন যে রাস্তার সাইডেও প্রচুর দোকান আছিল, ইতার দোকান আছিল, ইতা কিন্তু এখন খালি। আর এখন লেইনর ভিতরে দোকানগুলো আছে মোটামুটি। আপনারারে দেখাইছি, আপনারার ভালা লাগা মন্দ লাগা অবশ্যই জানাইবা, আর কমেন্ট শেয়ার করবা। আমরার লগে থাকবা সবসময়, আমরা হাট বাজার দেখাইমু। অবশ্যই আজকে মদিনা মার্কেট দেখাইছি, অন্যদিন হয়তো আপনার বাজারও আমরা দেখাইতাম পারি। আমরা সিলেট বিভাগ ঘুরে ঘুরেও কিন্তু প্রোগ্রামগুলা করি, আর আমরা ইনশাআল্লাহ আপনারার লাগিও করি। প্রবাসী ভাই বন্ধু যারা আছেন, বিশেষ করি তারার লাগিও আমরা এই, হয়তো অনেকদিন যাবত দেশো নাই, এই জায়গাগুলা মিস কররা। আমি ইউকে থাকি দেখরাম। Thank you রুমেল ভাই, ধন্যবাদ ইউকে থাকি দেখার লাগি। ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরার ভিডিও আজকে পর্যন্ত আছিল, আবারও অন্য কোনো জায়গা থাকি ভিডিও লইয়া আইমু। এই পর্যন্ত, আল্লাহ হাফেজ।